เฮ็ดจั่งใดเฮาก็มีวันสุดท้ายคือตาย ตายเบิด โลกก็ตาย ดวงอาทิตย์ก็ตาย จักบ่ล่ะ สิ่งใดเกิดกับสิ่งนั้นดับ สิ่งใดเกิดกับสิ่งนั้นตาย สุดท้ายเอาหยังไปได้บ่ล่ะ สิ่งที่แสวงหาหวงแหน ก่อเกิดสร้างอารมณ์ความรู้สึก เกลียดกับรัก รักกับเกลียด พอใจกับไม่พอใจ นั่นแหละ นั่นแหละตัวสิติดไป ฉะนั้นมันติดได้เพราะว่ามันติดไป มันยึดไป มันถือเอา มันถือไป เพราะว่าความคิดมันหลอก นั่นแหละเฮาถูกวัฏฏะสงสาร หรือความคิดอันหมุนวน วัฏฏะแปลว่าหมุน แปลว่ารอบ แปลว่าวน สงสารก็คือสังขารนั่นแหละ คือความคิดหลอกให้สัตว์ทั้งหลายเวียนว่ายตายเกิดอยู่ในจักรอันนี้ หมุนรอบอยู่พอส่ำนี้แหละ นั่นแหละจั่งว่าให้ทุกคน เฮาบ่ต้องไปหาวิธีไปฝึกอิหยังอีกดอก ถ้าผู้ใดคิดว่ากูสิบ่เกิดอีกแล้ว กูบ่เอาอีกแล้วกับใดๆ ทั้งปวง อยู่ในลมโลด มันถึงเป็นเอาเองของมันดอก เฮามีหน้าที่รู้ หน้าที่ดู หน้าที่เห็นซื่อๆ ดอก ถ้าเฮาควบคุมได้แล้ว มันหลายอย่าง วิธีทำให้จิตตั้งมั่น วิธีทำให้จิตเกิดสมาธิ เพิ่นก็ใช้ศัพท์ คำว่าทรงฌาน เจริญฌาน เพ่งอยู่ในฌาน ในความรู้สึกอันเดียวเด้อ